So dear students, ippudu sentences with why anetuvanti topic lo unnam. Ante why ane padantho kudinatuvanti sentences. Ikkada konni sentences anevi teesukoni manam ippudu vaatilo why ela upayoginchaaru alage vaatini marchi manam ela upayoginchalo telusukundam. Ikkada chusinatlayite why are you not playing? Ante entani? Meer enduku aadatleru? Ane artham anamata. Why are you not playing? Aithe ippudu for example ee sentence ni teeskondi. Why are you not playing? Deenni meer marchi ela practice cheyochu chusinatlayite playing ane place lo vere verb ni unchinatlayite doing. Why are you not doing? మీరు ఎందుకు చేయట్లేదు? వై ఆర్ యు నాట్ ఈటింగ్, సారీ, వై ఆర్ యు నాట్ ఈటింగ్ అంటే మీరు ఎందుకు తినటం లేదు. ఇలా వర్బ్స్ని మార్చి మీరు ఈ వాక్యాన్ని ప్రాక్టీస్ చేయవచ్చు. అంతేకాకుండా ఇదే వాక్యంలో మీరు సబ్జెక్ట్ని మార్చి ఈ పని చేయవచ్చు. ఓకే, అంటే ఇక్కడ ప్రణౌన్ ఏది ఉంది? యూ ఉంది కదా, సో యూ బదులు వేరే ప్రణౌన్ని తీసుకోండి, అంటే పర్సన్ని మార్చేయండి. ఓకే, ఫర్ ఎగ్జాంపుల్ వై ఆర్ యు అనే చోట వై ఆర్ దే నాట్ ప్లేయింగ్. ఓకే, సో ఇలా పర్సన్ని మార్చి కూడా మీరు చేయవచ్చు. ఇక్కడ చూసినట్లయితే లేదంటే వై ఈజ్ హీ నాట్ ప్లేయింగ్, వై ఈజ్ షీ నాట్ ప్లేయింగ్ ఇక్కడ. ఓకే, ఇలా కూడా మీరు దాన్ని వాక్యాన్ని మార్చి ప్రాక్టీస్ చేయవచ్చు. ఇక్కడ చూసినట్లయితే నెక్స్ట్ వై డిడ్ యూ గెట్ యాంగ్రీ, మీకు ఎందుకు కోపం వచ్చింది? ఈ పదంలో మీరు సబ్జెక్ట్ని మార్చి అంటే యు అనేది తీసేసి హీ షీ ఇట్ దే ఇలా వీటిలో ఏదో ఒకటి దీంట్లో రీప్లేస్ చేసి మీరు ప్రాక్టీస్ చేసినట్లయితే ఫర్ ఎగ్జాంపుల్ వై డిడ్ యు గెట్ యాంగ్రీ అనే దాంట్లో వై డిడ్ హీ గెట్ యాంగ్రీ, వై డిడ్ షీ గెట్ యాంగ్రీ, వై డిడ్ రామా గెట్ యాంగ్రీ, వై డిడ్ ఇట్ గెట్ యాంగ్రీ, ఓకే, why did this dog get angry, so ila, okay, why did Sita get angry, okay, so ila, why did this happen, why did that happen, okay, so ila rakarakalga cheppochu. Why did this happen ante ila enduku jarigindi ani. Okay, why did I get pain ante entandi, నాకు బాధ ఎందుకు కలిగింది? వై డిడ్ ఐ గెట్ పెయిన్? సో ఇక్కడ మీరు సేమ్ యాజ్ యూజువల్గా ఐ అనేది మార్చి యూ కానీ వాట్ ఎవర్ యూ వాంట్ హీ కానీ షీ కానీ ఇట్ కానీ దే కానీ వి కానీ ఏదైనా పెట్టండి. వై డిడ్ వి గెట్ పెయిన్? వై డిడ్ యూ గెట్ పెయిన్? వై డిడ్ హీ గెట్ పెయిన్? వై డిడ్ షీ గెట్ పెయిన్? వై డిడ్ ఇట్ get pain? Why did Rama get pain? Why did Sita get pain? So ila rakarakalga meeru marchesi danni vaadukochu, practice cheyochu. Okay, why don't you consult an eye specialist? Ee place lo meeru em em marchachu telusukune mundu why don't you consult an eye specialist ante artham entandi, meeru కంటి వైద్య నిపుణులను ఎందుకు కలవరు? ఓకే, కంటి వైద్య నిపుణుని ఎందుకు మీరు కలవట్లేదు అనే అర్థం వస్తుందన్నమాట. వై డోంట్ యూ కన్సల్ట్ అన్ ఐ స్పెషలిస్ట్? ఇక్కడ ఐ స్పెషలిస్ట్కి బదులు ఇంకా వేరే ఏదైనా, ఓకే, ఆర్థోపెడీషియన్. వై డోంట్ యూ కన్సల్ట్ అన్ ఆర్థోపెడీషియన్? వై డోంట్ యూ కన్సల్ట్ ఇంకా ఏదైనా చెప్పుకోవచ్చు. ఓకే, వై డోంట్ యూ consult a kidney specialist? Okay, why don't you consult an why don't you consult a heart surgeon? So ila rakarakalaga why don't you consult a doctor ani kuda anavachu. So ila ikkada marchi meeru vaadukochu. Ade vidhanga ikkada subject nu marchi kuda inkonni vakyalanu meeru tayar chesukochu. For example, why doesn't he consult an eye specialist?
why doesn't she consult an eye specialist? Okay, doesn't అనేది వాడుతున్నాం ఇక్కడ చూడండి. She వచ్చినప్పుడు doesn't అనేది వాడుతున్నాం. Why doesn't she consult an eye specialist? Okay, why doesn't he consult a doctor? Okay, why don't you consult an eye specialist? Badalu, why don't they consult an eye specialist? Anochu. Okay, why doesn't Rama consult an eye specialist? Ila. Okay, Marchi, Miru, Chadukochu. Why do you throw it away? Ikkada subject nu marchavachu. Why do you throw it away? Ante, Miru. దీన్ని ఎందుకు బయటకు విసరలేదు? ఓకే, లేదా ఇక్కడ మీరు సబ్జెక్ట్ని మార్చినప్పుడు వై డస్ షీ త్రో ఇట్ అవే, వై డస్ హీ త్రో ఇట్ అవే, ఇక్కడ ఎస్ రూల్ అనేది పాటిస్తూ మీరు మార్చుకోవాలి సబ్జెక్ట్ని. ఓకే, వై డస్ రామా త్రో ఇట్ అవే, వై డస్ సీత త్రో ఇట్ అవే, సో ఇలా వై డు యూ డూ ఇట్ అని కూడా చెప్పుకోవచ్చు. Why don't you do like this? Ila rakarakalga miru chepkovachu. Why did you do it? Ila miru enduku chesaru ane sandarbhamlo. Why did she do it? Why did he do it? Okay, why did Rama do it? Why did Sita do it? Why did they do it? So ila rakarakala sentences ni miru chadukoni chakkaga matladavachu. Okay, I know the reason why he did it. So, ila oka length kaliginatvanti arthavantamaina vakyalanu meeru practice chesinappudu meeku inka chakkati English ante meeru English lo andanga kuda maatlade avakasham anedi untundi. I know the reason why he did it ante atanu ala chesin daniki kaaranam ento naaku telusu ane sandarbham. Okay, I know the reason why he did it. దీన్ని మీరు రకరకాలుగా చెప్పుకోవచ్చు. హీ నోస్ ద రీజన్ వై హీ డిడ్ ఇట్. ఓకే, షీ నోస్ ద రీజన్ వై హీ డిడ్ ఇట్. ఇలా ఇక్కడ ఐ ప్లేస్లో మార్చినట్లయితే రాము నోస్ ద రీజన్ వై హీ డిడ్ ఇట్, సీత నోస్ ద రీజన్ వై హీ డిడ్ ఇట్. ఓకే, ఇక్కడ అలాగే ఐ నో ద రీజన్ why she did it, I know the reason why they did it, I know the reason why Rama did it. Ila meeru subjects ni marchi, okay, subjects ni marchi em chestaru practice cheyandi. Okay, why it is surely Ram, ikkada chudandi idi oka teda undi ikkada malli, why it is surely Ram అని పలికే విధానంలో ఎందుకు అది ఖచ్చితంగా రాముడేనా అనే అర్థం వస్తుంది. ఓకే, సో ఇక్కడ కూడా మీరు వై ఇట్ ఈస్ ష్యూర్లీ సీత, వై ఇట్ ఈస్ ష్యూర్లీ లారీ, వై ఇట్ ఈస్ ష్యూర్లీ డాగ్, సో ఇలా రకరకాలుగా మీరు మార్చి చూసుకోవచ్చు. ఓకే, మీరు ఇలా ప్రాక్టీస్ చేయడం ద్వారా ఇంగ్లీష్లో ఇంకా చక్కగా మాట్లాడే అవకాశం అనేది ఉంటుంది. ఓకే, బాగా ప్రాక్టీస్ చేయండి, ఇంగ్లీష్లో ఫ్లూయెంట్గా మాట్లాడండి. ఆల్ ది బెస్ట్. సో చూసారుగా స్టూడెంట్స్, ఇప్పటి వరకు మీరు చూసింది కేవలం శాంపుల్ వీడియో మాత్రమే. ఇలాంటి ఎంతో వివరణాత్మకమైనటువంటి స్పోకెన్ ఇంగ్లీష్ వీడియోలను ఫుల్ కోర్సును మీ సొంతం చేసుకోవడానికి వెంటనే మాకు ఆర్డర్ చేయండి. 6 డివిడీస్ ప్యాక్ ప్లస్ ఫ్రీ ఈబుక్స్ కేవలం 1000 రూపాయలకే. 6 డివిడీల ప్యాక్ ను వాటితో పాటు ఉచిత ఈబుక్స్ ను మీకు అందిస్తున్నారు కేవి స్పోకెన్ ఇంగ్లీష్. మిమ్మల్ని ధారాళంగా ఇంగ్లీష్ లో మాట్లాడించగల ఏకైక కోర్స్ కేవి స్పోకెన్ ఇంగ్లీష్. మీరు ఇంగ్లీష్లో ఫ్లూయెంట్గా మాట్లాడాలంటే మీకు ఎంతో వివరణతో కూడినటువంటి వీడియోలు అలాగే
ఈబుక్స్ అనేవి అవసరం. అలాంటి పూర్తి వీడియో కోర్స్ ని మీకు త్వరగా ఇంగ్లీష్ నేర్పించగలిగేటువంటి కోర్స్ ని కేవలం 1000 రూపాయలకే అందిస్తున్నారు కేవీ స్పోకెన్ ఇంగ్లీష్ వారు. మరెందుకు ఆలస్యం, వెంటనే మాకు కాల్ చేయండి. మా నంబర్ 9346780130. మరిన్ని శాంపుల్ వీడియోస్ కై మా వెబ్సైట్ ని చూడండి. మా వెబ్సైట్ www.kveasyenglish.com. వెంటనే ఆర్డర్ చేయండి, ఫ్లూయెంట్ గా ఇంగ్లీష్ లో మాట్లాడండి.